AutamSun యూట్యూబ్ ఛానల్. ఇవాళ మనం బ్రౌన్ రైస్తో వెజిటేరియన్ లంచ్ రెసిపీని తయారు చేస్తున్నాం. స్టార్ట్ చేసే ముందు మా ఛానల్ AutamSunని ఇంకా సబ్స్క్రైబ్ చేసుకొని వాళ్ళు త్వరగా కింద ఉన్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి. వెజిటేరియన్ బ్రౌన్ రైస్ రెసిపీకి కావాల్సిన ఇంగ్రీడియంట్స్: కోకోనట్ ఆయిల్, పచ్చిమిర్చి 2, ఉల్లిపాయ మీడియం సైజ్, జీలకర్ర 3 స్పూన్లు, పెసరపప్పు, అల్లం మరియు మిరియాలు, అలానే మన మెయిన్ ఇంగ్రీడియంట్ బ్రౌన్ రైస్. నేను నార్మల్ బ్రౌన్ రైస్ని యూజ్ చేస్తున్నాను. మీరు బాస్మతి బ్రౌన్ రైస్ని కూడా వాడచ్చు. బ్రౌన్ రైస్ని మనం ఓవర్ నైట్ అంటే రాత్రంతా వాటర్లో నానబెట్టుకోవాలి. అలానే పెసరపప్పుని వండుకునే 2 గంటల ముందు నానబెట్టుకోవాలి. పచ్చిమిర్చిని ఇలా కట్ చేసుకొని పెట్టుకోవాలి. ఉల్లిపాయని సన్నగా తరుక్కోవాలి మరియు అల్లంని చిన్న ముక్కలుగా తరిగి పెట్టుకోవాలి. స్టవ్ మీద ప్రెషర్ కుక్కర్లో కోకోనట్ ఆయిల్ లేదా ఏ కుకింగ్ ఆయిల్ని వేసుకొని కొంచెం సేపు హీట్ అయిన తర్వాత మొదటిగా జీలకర్రని వేసుకోవాలి. జీలకర్ర లైట్గా ఫ్రై అయిన తర్వాత చిన్న చిన్న ముక్కలుగా తరిగి పెట్టుకున్న అల్లంని అందులో వేసుకోవాలి. అల్లంని ఇలా కట్ చేసుకోవడం వలన మన పంటికి తగిలి రుచి తెలుస్తుంది. తర్వాత మిరియాలు మరియు పచ్చిమిర్చిని వేసుకోవాలి. అలానే సన్న ముక్కలుగా తరిగి పెట్టుకున్న ఉల్లిపాయని కూడా వేసుకొని ఆయిల్లో ఫ్రై చేసుకోవాలి. కొద్దిసేపు ఇలా ఫ్రై చేసుకోవడం వలన అందులో ఉన్న టేస్ట్ బాగా తెలుస్తుంది. ఇలా 3 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. కానీ అడుగు మాడకుండా చూసుకోండి. ఇలా 3 నిమిషాలు ఫ్రై చేసుకున్న తర్వాత 2 గంటల ముందు నానపెట్టుకున్న పెసరపప్పుని అందులో వేసుకొని మరొకసారి కొద్దిసేపు ఫ్రై అవ్వనివ్వాలి. తర్వాత మనం నానపెట్టుకున్న బ్రౌన్ రైస్ని కూడా తీసుకొని ఇందులో వేసుకోవాలి. తర్వాత సరిపోయే అంత నీరుని పోసి రుచికి సరిపోయే అంత ఉప్పు మరియు కరివేపాకు అలానే కొంచెం పసుపుని వేసి మిక్స్ చేసుకోవాలి. బాగా మిక్స్ చేసుకున్న తర్వాత దీన్ని 4 విజిల్స్ వచ్చే అంత వరకు ఉడికించుకోవాలి. బ్రౌన్ రైస్ కొంచెం టైం పడుతుంది. ఇప్పుడు మన సీక్రెట్ ఇంగ్రీడియంట్ కిస్మిస్ మరియు కాజు. కిస్మిస్ మరియు కాజుని సపరేట్గా ఒక పాన్ తీసుకొని అందులో ఘీ వేసి దాన్ని బాగా రోస్ట్ చేసుకోవాలి. రోస్ట్ చేసుకున్న కిస్మిస్ కాజుని రెడీ అయిన మన స్పెషల్ బ్రౌన్ రైస్ మీద వేసుకొని సర్వింగ్ బౌల్లోకి తీసుకుంటే స్పెషల్ వెజిటేరియన్ బ్రౌన్ రైస్ రెడీ అయిపోయింది. ఇది లంచ్ టైం రెసిపీగా చాలా బాగుంటుంది. ఈ రెసిపీని మీరు ట్రై చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. అలానే మా ఛానల్ AutamSunని కూడా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.